أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އުޑު ފަޅަފަޅައިގެން ދާ ހިނދެއް. އަދި އެ އުޑުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް އެ އުޑު ކިޔަމަންވާ ހިނދެއް. އެ އުޑަށް އެކަން ޙައްޤުވެގެންވޭ. އަދި ބިންގަނޑު ތަނަވަސްވެ ފެތުރިގެން ދާ ހިނދެއް. އަދި އެ ބިމުގެ ތެރޭގާވާ ތަކެތި އުކާލާ، އެ ބިން ހުސްވެގެން ދާ ހިނދެއް. އަދި އެ ބިމުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް އެ ބިން ކިޔަމަންވާ ހިނދެއް. އެ ބިމަށް އެކަން ޙައްޤުވެގެންވޭ. އޭ އިންސާނާއޭ! ހަމަ ކަށަވަރުން ތިބާއީ ތިބާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ދިޔުމަށް ވަރަށް ބޮޑަށް ގަދައަޅާ މަސައްކަތްކުރާ މީހެކޭ. ފަހެ ތިބާ އެ މަސައްކަތާއިގެން އެކަލާނގެއާ ބައްދަލުވާނެތެ. ފަހެ އެމީހެއްގެ ފަތް އެމީހެއްގެ ކަނާތަށް ލިބުނު މީހާ ދަންނާށޭ. ފަހެ ލުއިފަސޭހަވެގެންވާ ޙިސާބު ބެއްލެވުމަކުން ނިކަން ހުރެ އެމީހަކާމެދު ޙިސާބު ބައްލަވާނެތެ. އަދި އުފަލުން ހުރެ އޭނާގެ އަހުލުވެރިންގެ ގާތަށް ސުވަރުގެއަށް އެނބުރިދާނެތެ. އަދި އެމީހެއްގެ ފަތް އެމީހެއްގެ ފުރަގަހުން ވާތަށް ލިބުނު މީހާ ދަންނާށޭ. ފަހެ ނިކަން ހުރެ އެމީހަކު ގޮވާނެތެ، އޭ ހުރި ހަލާކެއްގެ ބޮޑުކަމާއޭ. އަދި އަނދަ އަނދާ ހުންނަ ނަރަކަޔަކަށް އޭނާ ވަންނާނެތެ. ހަމަ ކަށަވަރުން އޭނާގެ އަހުލުވެރިންގެ ގާތުގާ އުފާވެރިވެގެންވާ މީހަކުކަމުގާ ދުނިޔޭގާ އޭނާ ވިޔޭ. ހަމަ ކަށަވަރުން އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އެނބުރި ނުދާނޭ ކަމަށް އޭނާ ހީކުޅޭ. އެހެންނަކުން ނޫނޭ، ހަމަ ކަށަވަރުން އޭނާގެ ވެރި ރަސްކަލާނގެ އޭނާ ދެކެވޮޑިގެންވާ ކަމުގާވޭ. ފަހެ ތިމަން ރަސްކަލާނގެ ރަތްވިލާ ގަންދެއްވަމޭ. އަދި ރޭގަނޑާއި އެ ރޭގަނޑު އެއްކުޅަހާ ތަކެތި ގަންދެއްވަމޭ. އަދި ހަނދުގެ އަލިކަން ފުރިހަމަ ވާހިނދު އެ ހަނދު ގަންދެއްވަމޭ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން އެއް ޙާލަތަކަށް ފަހު އަނެއް ޙާލަތަކަށް ބަދަލުވަމުން ދާނޭކަން ކަށަވަރޭ. ފަހެ އެއުރެން އީމާން ނުވުމަށް އެއުރެންނަށް ބާރުއަޅަނީ ކޮންކަމެއް ހެއްޔޭ؟ އަދި އެއުރެންނަށް ޤުރުއާން ކިޔަވާ ދެވޭ ހިނދު އެއުރެން ސަޖިދައެއް ނުކުރެތެ. އަދި ކިއެއްތަ ކާފިރުވި މީހުން އެ ޤުރުއާން ދޮގުކުރޫއޭ. އަދި އެއުރެންގެ ހިތްތަކުގާ ފޮރުވާފާވާ ކަންތައް ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. ފަހެ ވޭންދެނިވި ޢަޒާބު ހުރިކަމުގެ ވާހަކައިން ކަލޭގެފާނު އެއުރެންނަށް ޚަބަރު ދެއްވާށޭ. އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުން މެނުވީއޭ. އެއުރެންނަށް ކެނޑިގެން ނުދާނޭ ދަރުމަ ހުއްޓޭ.